상추 21,000원어치 심었습니다. 어제 비 올 때. 네. 2만원 무럭무럭 잘 자라겠습니다. 네, 공주님 사랑합니다. 상추 어제 비 올 때 21,000원 심었습니다. 한 판에 7,000원씩. 근데 와이프가 2만원어치 못 먹는다래요. 상추가 1,000원, 2,000원 사람도 많잖아요. 근데 저는 이 심을 때 매일매일 조금씩 뜯어먹는 재미, 이런 걸로 심는 것 같아요. 작년에도 그래서 재밌었어요. 그래서 또 심었습니다. 근데 원래는 작년에 3판 심었는데, 작년에도 올해는 한 판만 심으려고 했어요. 근데 갑자기 3판을 심을 생각을 했습니다. 어제 비가 와서 갑자기 3판을 심었습니다. 그래서 근데 심어놓고 매일 보면 좋아요. 상추 심는 사람들 그 기분 알 거예요. 여보도 그 기분 알죠? 상추 심는. 몰라요? 근데 심어놓은 거 예쁘잖아요. 어린 새싹이 심어놓은 거 너무너무 예쁘잖아. 심어놓으면. 그죠? 그래? 네. 그래서 그 맛에 심습니다. 저는 서울서 개인 택시하는데, 그래서 어제 개인 택시를 하다가 중간에 멈추고 와서 심었습니다. 어디 가서 집에 옆에 텃밭에 심었습니다. 근데 제가 어제 개인 택시 하면서 모란시장을 갔었어요. 근데 거기에 상추 너무 많이 파는 거야. 근데 거기가 좀 싼 거예요. 7,000원씩. 여기 동네에서 살려고 그랬더니 9,000원씩 달래더라고요. 그래서 거기서 한 팔에 7,000원씩인데 3팔에 2만원 해가지고 사왔습니다. 상추 심고 나니까 마음이 뿌듯합니다. 그나저나 나라가 좀 빨리 안정됐으면 좋겠어요. 계속 제가 그 안국역 쪽에 잘 지나가는데 어제도 길이 막혔더라고요. 지금 길이나 뚫어놓고 어떻게 뭘 하든가 하지. 길을 막아놓고 하니까 아주 죽겠습니다. 요새 봄꽃이 활짝 폈거든요. 그래서 봄꽃 구경 가기 좋을 것 같습니다. 다행히 어제 비가 와서 산불은